มาตรงนี้มันมีตัวนะพี่น้อง กำลังยืนเบิ่งกันอยู่ ว่ามันสิไปทางใด เดี๋ยวลุ้นเบิ่งว่าสิเห็นบ่นะครับ หลังจากดูตัวกันอยู่นั่นเลยพี่น้อง ผมเห็นแวบออกมานี่นะ มองดูเหมือนมีตัวขึ้นจากในนั้นนะครับ เดี๋ยวเป็นผึ้งไหมเด้อ โอ้ แม่นแท้พี่น้อง เห็นแล้ว เดี๋ยวมุ่นเข้าไปเบิ่งกัน นี่นะครับ ขาวบ่เหลือซั่นว่ะ ขาวปานสาวส่ำน้อยแหละครับ งานนี้ โอ้ ครับ ฟลุกแล้วครับ มื้อนี้ครับ ขาวอากลากอ้ายกบ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนนะครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคก มื้อนี้มากับอ้ายกบพรานคอนสารคือเก่า เดี๋ยวจะไปเบิ่งผึ้งที่เราไปเห็นไว้ตั้งแต่ตอนมาหาต่อนะครับ ก็ตั้งแต่เดือนที่แล้ว บ่รู้ยังเหลือบ่ แต่ก็มานำหาผึ้งไปนำทางนะครับ ก็เลาะกันมา มาดูดอกอันนี้แหละครับนี่ สีม่วงๆ นี่ มาตรงนี้มันมีตัวนะพี่น้อง กำลังยืนเบิ่งกันอยู่ ว่ามันสิไปทางใด เดี๋ยวลุ้นเบิ่งว่าสิเห็นบ่นะครับ อ้ายกบอยู่ฝั่งพุ้นครับ ผมดูอยู่นี่นะ ต้องดูช่องแบบนี้นะครับนี่ เดี๋ยวดูว่าไปทางใด เดี๋ยวลุ้นกันสิเห็นบ่พี่น้อง ขอให้ฟลุกต่ำๆ ด้วยครับ ขาวอากลาก หัวน้ำใหญ่ๆ ไป หลังจากดูตัวกันอยู่นั่นเด้อพี่น้อง ผมเห็นมันแวบออกมานี่เนาะ มองดูเหมือนมีตัวขึ้นจากในนั้นนะครับ นั่นนะ เดี๋ยวเราเข้าไปเบิ่งกัน ผมก็ว่าใช่แหละครับ น่าจะใช่นะ แน่นอนแหละ มีตัวขึ้นนะ เดี๋ยวเข้าไปเบิ่งก่อน นั่นนะ มีตัวบินพี่น้อง เดี๋ยวเด้อ เดี๋ยวเป็นผึ้งไหมเด้อ โอ้ แม่นแท้พี่น้อง เห็นแล้ว เดี๋ยวมุ่นเข้าไปเบิ่งกัน อึ๊บ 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 ตาย โอ้ ได้ลุ้นอยู่แล้วอ้ายกบ ได้ลุ้นอยู่ ได้ลุ้นอยู่ ลุ้นอยู่ ลุ้นอยู่ อึ๊บ อึ๊บ โอ้ ขาวอากลากเด้อ ขอให้ขาวอากลาก ขาวไม่เหลือ นั่นนะครับ ขาวบ่เหลือซั่นว่ะ ขาวบ่เหลือ ขาวปานสาวส่ำน้อยแหละครับ งานนี้ อู้ ครับ ขอให้มีหัวน้ำด้วยพี่น้อง แบบนี้แหละที่เราต้องการ ฟลุกแล้วครับมื้อนี้ครับ ไป เดี๋ยวออกไปเอาของแล้วเฮ็ดครบ มาเอาเลยครับพี่น้องครับ คัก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  ระวังเด้อ แก้ว เดี๋ยวหมานเหล็กในก่อนเด้อ โอเคพี่น้อง เดี๋ยวเราจะลุยกันเลย ครบมาแล้ว เดี๋ยวไปเบิ่งว่าจะเป็นแบบใดนะครับ เดี๋ยว มันเป็นเคี้ยเป็นหยัง เราต้องเซฟด้วยพี่น้อง เราก็จุดตั้งแต่ก่อนเข้าไปนะครับ เดี๋ยวไปเป่าใส่มันในนั้น เดี๋ยวจุดครบก่อนแป๊บหนึ่ง อ้ายกบก็จุดเลยครับ บ่มีแต่ควันว่าติดละจุดทั้งสองอะ ฮะ จุดอันเดียวก็ได้เลย แม่น ถือให้จักบึดเดียวครับ ระวังไฟไหม้ ดับช่วยกันเด้อ เฮ้ยเลย เข้าทางใด อย่าไหม้เด้อ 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 ย่านไฟไหม้พี่น้อง อู้ อ้ายกบ ไฟผมคือดับ เดี๋ยวพี่น้อง ไฟดับ เพิ่งสิตอด อ้ายกบจุดได้เลยครับ อย่าฟ้าวแตกเด้อลูกพี่ ขอให้มีหัวน้ำเด้อ ขาวอากลากอ้ายกบ แม่น มันน่าจะเป็นแบบนั้นแหละ อ๋อ พี่น้อง อดวงกลางว่ะ อ้ายกบ บ่เป็นหยัง เขาเอาแต่อ่อนๆ เนาะ เอาแบบถอด โอ้ เห็นบ่ครับ เดี๋ยวผมจัดแต่งสถานที่ก่อน ได้ฟันลงมาว่าอ้ายกบ ตัดบ่ฮอดด้วยเนี่ย กล้องเอา กล้องเอาติ ลงบ่ล่ะ บ่ลงเนี่ยครับ เดี๋ยวพี่น้อง ต้องใหญ่อยู่ เดี๋ยวอาจจะต้องฟันมันลงมานะ ผมตัดบ่ถึงนะ ผมเตี้ยนะ เนี่ย ยื้อบ่ฮอดเลยครับ เนี่ย ฮอดแต่ชายข้างล่าง โอ้ หัวน้ำอ่ะ มีแต่แม่เนาะ โอเค จัดไป เดี๋ยวเราจะกล่องมันลงมา จุดเลยครับ จุดเลยครับ อ้ายกบจุดเลยครับ ติดบ่ครับ บ่มีเหลือครับ ใบอ้อยอย่างดี เดี๋ยวดูหัวน้ำพร้อมกันพี่น้อง คือบ่ติดล่ะ จับดู ย่านมันติดเกินครับ พอครับ มีน้ำอ้ายกบ สวย ดำๆ เลย โอ้ เสียดายมันดูดออกเบิดเลย เหลือหน่อยเดียวว่ะ เดี๋ยวฟันลงมาก่อนพี่น้อง โอเค เดี๋ยวฟันลงก่อนพี่น้อง ได้ปะเนี่ย พอแล้วครับ ดึงลงเอา โอเคครับ พอแล้วครับ โอเค เดี๋ยวตอนตัดเดี๋ยวเข้าไปดึงลงให้ โอ้ งาม งาม แก้ว เอารังให้ดูงามๆ นะพี่น้อง โอ้ เสียดายมันถอดตรงนี้ด้วยเนี่ย น้ำก็มีอยู่แต่ตรงนี้เนี่ย พูดอะ มันดูดออกไปเบิดอะ สงสัยมันหนาวนะครับ มันก็เลยกิน โอเค ก็จะขอตัวอ่อนไปเด้อครับ อย่าว่ากัน แล้วก็หัวน้ำ พอได้แบ่งกับอ้ายกบนะครับ แก้วอยู่ โอเคพี่น้อง เดี๋ยวตัดแล้วด้วยครับ งามอยู่ ได้ตัวอ่อนอยู่เนาะ อ้ายกบ โอ้ เสียดายว่ะ หัวน้ำอะ ขยับเข้ามาอีกเด้อ อ้ายกบ เสียดายหัวน้ำบ่เต็มพี่น้อง ตัดหัวน้ำก่อน อันนี้บ่มีด้วยครับเนี่ย เห็ดขี้ผึ้ง มีดผมคือบ่เข้าวะ บ่มีอะไรครับเนี่ย เกสรน่ะ บ่มีเด้อ ตันหลาย อ้ายกบ อย่าตอดเด้อลูกพี่ อย่าตอดเด้อ น้ำดำว่ะ แบบเดียวกัน โซนนี้น้ำดำเนาะ เอาน้ำก่อนพี่น้อง โอ้ รอบนี้หวานแซ่บว่ะ ถอย ถอย ลูกพี่ ถอย ถอย เฮาก็จะบ่สัมผัสหัวน้ำนะครับพี่น้อง มือเฮานี่จะบ่ถืก โอ้ย เสียดาย หน่อยโพด น้ำดำพี่น้อง นะครับ เห็นบ่ครับ แซ่บ ต่อออกไป ครับ โอ้ 7-8 ขีดอยู่ อ้ายกบ เห็นป่ะ ลุกก่อนครับ ตัวอ่อน เดี๋ยวตัดตัวอ่อนนี่เด้อพี่น้อง เฮ็ดขี้ผึ้งได้นะครับ วางไว้ก่อน เราต้องตัดชิ้นใหญ่เนาะ ว้าว งาม งาม พี่น้องอย่าว่ากันเด้อ ไปขายได้เนาะครับ บ่ได้เอาไปทิ้งนะครับ ไผโลกสวยก็ขอโทษ ตรงดำๆ เฮาสิบ่เอา นี่ครับ ชิ้นสอง เอา คือบ่เอาทางคมปาด เอาทางปลาย นี่ก็งามนะครับ เอาเบิด บ่ได้เอาตัวน้อยมาเนาะ นี่สิบ่ได้ งาม ชิ้นนี้ดำบ่เนี่ย เดี๋ยวให้กบผมเบิ่งก่อนเด้อ เอาบ่ครับ เอาเลยครับ เอาเนาะครับ เดี๋ยวไปแม่ปิ้งครับ โอ้ จัดไปครับเจ้านะ นี่ครับ สีดำเลยฮะ อึ๊บ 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 โอเค กบสิเอาไปปิ้งครับ สวยงาม อันนี้เฮาสิบ่เอาเด้อพี่น้อง อันนี้บ่เอาเด้อครับ เนี่ย บ่เอา อยู่บ่อยู่ก็ช่างขึ้นนะครับ โอเค เดี๋ยวไปสรุปอยู่รถเนาะพี่น้อง แจ๋วอยู่ ฟุก กะออกมาแล้วเด้อพี่น้อง สรุปผลงานกันนะครับ ตัวอ่อนกะงามๆ อยู่ น่าจะได้จากโลกว่าๆ อยู่นะครับ ส่วนหัวน้ำเป็นแบบใด น้ำเข้มครับ สีออกเข้มออกแดงเนาะ ออกแดงแต่ยังบ่ดำ เอ้า ผมเฮ็ดอะไรถืกแตก งามอยู่พี่น้อง งามอยู่ โอเคนะครับ คลิปนี้ก็ขอจบเท่านี้เลยครับ ไปต่อครั้งหน้าจะขึ้นเป็นคลิปใหม่เด้อพี่น้อง ให้มีคลิปไปลงหลายๆ คลิปเด้อ ช่วงนี้มันหายากครับ บ่ค่อยหมานเลย ก็ขอบคุณทุกท่านที่ตามรับชมนะครับ ไป ลาไปก่อน พ้อกันคลิปหน้าเด้อพี่น้อง สวัสดีครับ